ดวก จะได้มาแอ่ววัดสมณะพ่องเน่อแม่เน่อ โอ้ เจ้า เออ หื้อ เออ หื้อหายวันหายคืนเน่อแม่เนาะ อดเอาทนเอา มันเจ็บมันปวดดีกว่า ถ้ามันหายมันก็ดีละเนาะ มันต้องทำกายภาพบำบัดมันๆ ก็ขอสาธุอนุโมทนากับแม่อุ้ยตวยเน่อ แม่อุ้ยเขียวแห่งบ้านทุ่งห้าหรือดอยหมอกเนาะ ขอหื้ออยู่ดีมีสุข หายวันหายคืนนะแม่อุ้ยเน่อ ขอเจริญธรรม แม่อุ้ยเขียวบ้านทุ่งห้า เปิ้นคงจะอดบ่ได้เนาะ โอ้ ตุ๊เจ้านี่อู้นัก ขณะนี้เวลาอยู่ตี้ 19 นาฬิกา 37 นาที เป๋นอันว่างานประชาสัมพันธ์สองงานตี้อาตมาได้อู้ไปนั้น ก็จะประชาสัมพันธ์เรื่อยๆ ในเมื่อได้มีโอกาสได้มาจัดรายการนะ สำหรับงานตี้เวียงป่าเป้ามีวันตี้ 6 อันนี้เป๋นวันสุดท้าย แล้วก็มีก๋านวิ่ง มีก๋านทำงานหลายอย่างจะเกิดขึ้นในเวียงป่าเป้า และวัน 1 2 3 4 นี่จะมีก๋านเดินบอกประชาสัมพันธ์ล่นตวยอี้นะ อันนี้ก็มีผู้ตี้ดำเนิน และผู้ตี้อาสาสมัครจะเดินวิ่งบอกไปต๋ามหมู่บ้านต่างๆ ในเริ่มตั้งแต่ตางเหนือมาเถิงตำบลใต้ ตำบลคณะสงฆ์มีอยู่ห้า แต่ตำบลตางนอกมีอยู่เจ็ดตำบล ก็จะวิ่งทุกตำบลนะ อาจจะไปได้ทั่วหมู่บ้านก็บ่เป๋นหยังเนาะ แจ้งไปตี้อยู่ก็ไปง่ายมาง่าย เป๋นป่าเป๋นดอยก็คงบ่ได้ขึ้นไปบอกอะ ก็ถือโอกาสประชาสัมพันธ์บอกตวยเน่อ ถ้าท่านอยากจะมีส่วนร่วมในโรงพยาบาลตี้ท่านเกยมาฮักษาตั๋วเอง เกยได้หอมได้หาย เกยได้มาอาศัยเมื่อเจ็บป่วยก็มาจ้วยกั๋นเนาะ เฮามีเต้าใดก็ว่ากั๋นไป ทำบุญเต้าเล็กเต้าน้อย สั่งสมบุญด้วยก๋านสร้างสิ่งตี้เป๋นประโยชน์อย่างสูงสุดแก่ป้อแม่ปี้น้อง ลูกหลานตันเต้าของอำเภอเวียงป่าเป้าเฮา เอาละ เปิดโอกาสแล้วเน่อ ใผจะโทรมา ตะกี้แม่เขียวบ้านตุ่งห้าเปิ้นเบิกเลิกไปแล้วในนาทีตี้ 36 19 นาฬิกา 36 นาที สายตี้สองตะวาก็มา บ่ได้อู้กำ เป๋นของแม่อุ้ยเฮือนบ้านสันต่อเนาะ ขอเจริญธรรม ไหว้สาพระครูเจ้า ฟังอยู่เน่อ เออ สาธุ สาธุเนาะ ตะวาก็ฮู้ว่าแม่ฟังอยู่ แต่ว่าบ่ได้ฮับ เพราะประชาสัมพันธ์งานบ่แล้ว ก็ขอหื้อ เจ้า แม่ฮักษาสุขภาพเน่อ อากาศมันหนาวแล้วเนาะ นุ่งเสื้อหนาๆ เจ้า แล้วแม่ยังบ่หนาวแต๊ เออ บ่หา บ่หนาวแต๊เตื้อ มันหนาวใก้แจ้งเมื่อคืนเลย เจ้า เตี้ยงคืนไปเนาะ เจ้า ใก้แจ้งน่ะ เออ เจ้า ก็ฮักษาสุขภาพอยู่ดีมีสุขนะแม่อุ้ยเน่อ เจ้า พระครูก็เหมือนกั๋นเน่อ สาธุ สาธุ อยู่ดีมีสุขเน่อ เจ้า แม่กำลังใจ๋เน่อ ขอหื้ออยู่ดีมีสุขอย่างเดียวกั๋น ขอเจริญธรรม แหมสายนึ่งเป๋นของแม่แก้วอวดร่าง เจ้า ประชาสัมพันธ์งานวันเกิดของอันตุ๊ป้อแล้วเน่อ แม่เน่อ เจ้า เออ วันนั้น ขอบคุณเนาะ เลขาหลวงป้อเปิ้นมาก็เลย เจ้า อันวันเหนือน่ะมา อันเหนือพังซอ ปู่จูขี้เมี่ยงน่ะ เออ ปู่จูขี้เมี่ยง เออ มากั๋นหลายๆ เออ เตรียมเจ็ด เออ ไข้หัวเนาะ จูหื้อไข้หัวจ๋นแก้นเนาะ ต้องเอามาหยังมาดามกางไว้เหียเนาะ เกิดไข้หัวล้ำไป เออ ก็มีโอกาสจะได้ไปร่วมงานนะแม่เนาะ ในวันตี้ 7 ในวันตี้ 6 เปิ้นเป๋นหัววัดหัววา ก็งานมันเนาะ เออ ม่วน อยากว่าบ้านตังนี้เป๋น บ่ธรรมดาเนาะ กาดซอนี่ก็หลายหมื่นนะแม่เน่อ ปะเลอะเนาะ ศรัทธาวังเหนือตางปะเลอะ มีปัญหาจ้างได้สบายบือเนาะ เออ ก็สาธุแม่ พอมีสายเข้าตะวี่ก่อนเนาะแม่เนาะ สาธุนะแม่เนาะ อยู่ดีมีสุข แหมสายนึ่งเป๋นของแม่จันทร์บ้านป่างิ้วเนาะ ขอเจริญธรรมเน่อโยมแม่เน่อ เจ้า กราบไหว้สา เออ อยู่ดีมีสุข เป๋นเจ้าฮือจะได้ไปร่วมวิ่งตวยเปิ้นก่อนนี่ ไปบ่ไหวกะ เออ ไปบ่ไหวเนาะ อายุนัก มันได้วิ่งมาก่อนนะ โอ้ ถ้าไปมาให้ได้สัก 10 เมตรนี่ หายใจ๋ขมับขมับเนาะ เจ้า แหม 10 เมตร เป๋น 20 เมตร ก้นตุ๊บ หายใจ๋บ่ตัน เออ เจ้า เจ้า ไปบ่ได้เนาะ เออ เอาก๋ำลังใจ๋ไปจ้วยเนาะ เออ เป๋น ก็หื้อเป๋นก๋ำลังใจ๋ก็แล้วกั๋นเนาะ สาธุนะแม่เน่อ ตี้โทรมาอู้มาจ๋าตวยเนาะ เจ้า เจ้า เอ ตลอด เออ อยู่ดีมีสุข ขอเจริญธรรมเน่อโยมแม่เน่อ สาธุ สาธุ แหมสายนึ่งเป๋นของแม่คำมูลบ้านห้องต่ำเนาะ ขอเจริญธรรมเน่อโยมแม่เน่อ กราบไหว้สาเจ้า ท่านพระครูเจ้า สบายดีเนาะแม่เนาะ เจ้า สบายดีเจ้า ตังปุ้น โยมแม่ฟังอยู่ ตังปุ้นหนาวก่อ อากาศเป๋น เริ่มหนาวแล้วเจ้า เริ่มหนาวก็ใส่เสื้อหลายๆ ผืนเน่อ สัก 10 ผืน เจ้า จ๋นปอแก้ จ๋นปอแก้บ่ได้ ฮักษาสุขภาพก็แล้วกั๋นเนาะ อ๋อ ท่านก็คงฮักษาสุขภาพเหมือนกั๋นเน่อ ก็ เจ้า สาธุเน่อแม่เนาะ จะฮักษาสุขภาพ มันก็มีไอนะแม่ เวลาเจอเย็นมันก็มีน้อยๆ ก็ขอหื้อ เจ้า ต่างคนก็ต่างดูแล เออ กิ๋นอยู่ตลอดแม่เหย น้ำอุ่นนี่จ๋นปอกิ๋นเป๋นแก้วเป๋นแก้วอะ ก็ เจ้า สาธุนะแม่เนาะ สาธุ เจ้า สาธุ แม่คำมูลบ้านห้างต่ำ วันนั้นได้ปะหน้าเปิ้นแล้ว เปิ้นอันมาหาเนาะ โอ้ อันนี้มาจากไหนนี่ จากแม่อุ้ยบ้านห้วยส้ม อำเภอว่า แม่สวยเนาะ ขอเจริญธรรมเน่อแม่เน่อ เจ้า ไหว้สาเจ้า โอ้ ตี้ดีใจ๋ตี้ยังติดต๋ามต๋ามตวยอยู่เนาะ เจ้า โอ้ คือแล้วก็ว่าจะโทรทำเสียงว่าครูบาบ่ฮับเลย เอ้ย บ่ได้ ตะวานี่ บ่อั้น ถือโอกาสประชาสัมพันธ์งาน มันเวลามันเหลือน้อย อู้บ่ได้กี่คนเนาะ เอาวันนี้เต็มตี้แล้วกั๋นเนาะ ดีใจ๋เน่อแม่เน่อ สุขภาพดีเน่อแม่เนาะ เจ้า แม่สวยหนาวก่อ แม่สวยแม่หนาว ก็มันใก้แจ้งวัน นะ ใก้แจ้งเนาะ ก็ดูแลฮักษาสุขภาพก็แล้วกั๋นเน่อแม่เน่อ ขอเจริญธรรม สาธุ สาธุ เนี่ยแหละเป๋นความปรารถนาดีตี้มีหื้อแก่ต๋นตั๋วอาตมาภาพก็ดีใจ๋เนาะ เถิงบ่ได้โทรก็ฮู้อยู่ว่าเป๋นห่วงนะ เป๋นห่วงเป๋นใย พระจัดรายก๋านทุกรูปบ่ได้ปรารถนาเป๋นอย่างอื่น ต้องก๋านอย่างเดียวก็คือก๋ำลังจิตก๋ำลังใจ๋ ซึ่งได้จากป้ออุ๊ยแม่อุ๊ย โทรพ่องปะหน้าปะต๋าตี้ไหนก็ตั๊กก็ทายว่า เออ ฟังอยู่เน่อ ข้าเจ้าฟังอยู่เน่อ มันก็เป๋นความฮู้สึกว่า เออ เหมือนได้โทรอู้กั๋นทุกครั้งเนี่ย เป๋นลักษณะอย่างอั้น บ่ว่าต๋นใดอะ อี่ป้อแม่มีเบอร์โทรไปหาเปิ้นเต๊อะนะ จากนั้นเปิ้นจัดรายก๋านก็จะถามจะหยังก็ได้ตังนั้น เรื่องราวดีๆ มันก็มีเรื่องตี้เฮาจะหาใค่ฮู้ก็มี ถ้าตอบได้ก็ตอบ ถ้าตอบบ่ได้ก็แปะเนี่ย เหมือนกับเปิ้นซื้อของบ่มีตังค์ แต่ขอแปะก่อนเน่อนะ ขอเจื้อก่อนเน่อ แต่ส่วนมากคนแปะเก่งเนี่ย มันก็ต้องมีพ่องอะเนาะ บ่ว่าใผเป๋นป้อก๊าแม่ก๊า แต่แปะแล้วก็หื้อไปจ่ายคืนเปิ้นนะ บางคนแปะแล้วหายแซ็บ เออ อันนี้เป๋นของแม่ไลเนาะ แม่ไลบ้านสันทราย ขอเจริญธรรมเน่อโยมแม่เน่อ เจ้า กราบไหว้สาพระอาจ๋ารย์เจ้า เออ งานขาวดำแล้วละเนาะ แล้วละสาม เออ โอ้ อย่างมัน อันนี้แต่ว่า เออ น่าจะตึงไป งาน สามศพอะ งานก่อนนั่นก็เป๋นอ้ายของอั้น ใผอ๋อ ร้านหมูทองเนาะ ก็บ่ได้ฮู้ เออ อันลี้ลับหยัง เออ นั่นน่ะ แล้วก็ ตะวามันซื้อนี่ อันเกเขาบอกว่า ป้อเลี้ยงเกบอกว่า จัดงานศพ เอาศพหยังแหมหม้อ ลูกน้องตี้ต๋าย โอ้ มันคนเฮา เออ ศพอันกิ๋นเหล้าต๋ายนะจ๊ะ นั่นน่ะ กิ๋นเหล้าต๋าย รถจนอีกอะ เอารถมาลงเนี่ยกะ อันเนี้ยมันบ่ใจ้ต๋ายเพราะหยัง ต๋ายเพราะเหล้า เรื่องรถน่ะมันยัง แม่นนะเจ้า ถ้าบ่กิ๋นเหล้ามันก็มีปัญหา คนเฮาก็ มันก็มีตั๋วอย่างหื้อหันเนาะ เหล้าทั้งนั้นเกิดจากความประมาท เออ จะได้ก็เป๋นตั๋วอย่างหื้อป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ไปบอกกับลูกกับหลานเน่อ กิ๋นเหล้า เออ กิ๋นเหล้าในรถจีนศีลห้ามันปาไปหมดนะแม่เหย ทำหื้อคนเฮาประมาทเนาะ เจ้า ก็ขอสาธุอนุโมทนาตี้แม่โทรมาอู้มาจ๋าตวย ฮักษาสุขภาพ ตี้ 26 นี่มาก่อพระอาจ๋ารย์ ตี้ไหนนะแม่ แม่ตี้ป่าจั่นน่ะ เออ ไปก่ะแม่ ป่าจั่นไป เปิ้นนิมนต์ เออ ช่วงบ่าย เออ ช่วงบ่ายเนาะ ได้ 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 เวลาช่วงบ่ายเปิ้นนิมนต์เนาะ เจ้า ขออนุโมทนาสาธุเน่อโยมแม่เน่อ เจ้า สาธุ สาธุ อันนี้ก็เปิ้นโทรมาจากบ้านสันทราย ตำบลป่างิ้วนะ ตำบลป่างิ้ว ตำบลป่างิ้วนี่ก็มีเนื้อตี้กว้างเหมือนกั๋น ไปแผวตังในปู๊น ตังป่าตังเขาก็มี ใจ๊เดินทางไว้เป๋นเกือบ 5 6 7 กิโล เออ 50-60 กิโล แต่ใจ๊ก๋านเดินทางเป๋นหลายชั่วโมง เพราะมีป้อแม่ปี้น้องตี้อยู่ในป่าในดอยก็มี อาชีพเปิ้นก็คือทำเมี่ยง ปลูกนั่นปลูกนี่ เขาอยู่มาแต่บรรพบุรุษ บางคนก็เกิดตี้หั้น เข้าออก เข้าออก บางคนเปิ้นมีเงินทอง เปิ้นก็มาซื้อตี้ซื้อตางไว้ตังนอก ไปไปมามา นะ ป่าตี้เป๋นเขตของป่างิ้ว อย่างป่าเมี่ยงห้วยไค้ เปิ้นก็มี เปิ้นฮ้องว่าหยังเหรอ มีตี้พักอะ นะ มีตี้พัก มีคนไปแอ่วไปพัก มันก็จะมีก๋านเลี้ยงดู ตกลงราคากั๋น ตึงกิ๋น ตึงอาหารตวยเต้าใด เปิ้นจะมีแม่ครัวจ้วยกั๋นเยียะ จ้วยกั๋นทำ ต้อนฮับนักท่องเที่ยว ช่วงหนาวๆ นี่คงจะมีคนไปแอ่วนัก เพราะคนเฮามันชอบ เปิ้นฮ้องว่าหยัง อยู่ดีๆ ไม่ว่าดี ชอบไปผจญความหนาวนี่เนาะ ยิ่งมันหนาวเต้าใดก็ยิ่งชอบจะไปสัมผัสกับบรรยากาศ เหตุนั้นก็คณะศรัทธาญาติโยมเนาะ ตี้จะอยู่ตี้ไหนก็แล้วแต่ ขอหื้อมีความสุขก๋ายสุขใจ๋นะ ในก๋านตี้จะดำรงชีวิต ยิ่งเฮาอยู่ในตี้มีอาชีพตี้ต้องเยียะต้องทำ มันก็ทำหื้อเฮามีรายได้ สามารถเก็บเงินเก็บทองไว้ใจ๊จ่ายในบั้นปลายของชีวิต ต๋ามหลักของพุทธศาสนาตี้พุทธเจ้าสอนไว้ว่า ส่วนนึ่งหื้อเก็บไว้ ส่วนนึ่งเอาไว้ลงเหว ส่วนนึ่งเอาไว้ใจ๊หนี้เก่า นี่นะ มันก็มีหั้นหมด หลักของก๋านใจ๊จ่ายเงิน ใจ๊จ่ายทอง ตี้เฮาฮิหามาได้ด้วยความชอบ ท่านสาธุชนตี้ฟังรายก๋านอยู่ อาตมาเจื้ออยู่อย่างนึ่งว่า ทุกคนผ่านฮ้อนผ่านหนาวมา บ่ใจ้น้อยเหมือนกั๋น บางคนก็ได้ใจ๊ชีวิตมาแบบสมบูรณ์แบบ แหมสายนึ่งเป๋นของแม่น้อย สุขสบาย เจ้าของตำราโลกไม่เกี่ยว อีหลง ไม่กลัวนะ สาธุ ขอเจริญความผาสุกนะ เจ้า ท่านพระครู ผู้มีคติว่ามะเร็งไม่กลัว อีหลง กลัวอด อีหลง สู้ได้นะแม่เนาะ ก๋ำลังใจ๋ตี้เข้มแข็ง เจ้า เป๋นตั๋วอย่าง นี่แหละครูบาอาจ๋ารย์เนี่ยเป๋นก๋ำลังใจ๋ แม่ นั่นแหละ อยู่สบายดีมากวันเดียวนี้ โอ้ สบายใจ๋ โลกมันก็ไปสู้ เจ้า แม่บ่ โอ้ แม่คนนี้ ท่านพระครู แม่คนนี้ยังมาบ่กั๋วกูนี่นะ กูกั๋วดีกว่าเว้ย กูจะอยู่นิ่งๆ บ่ไปไหน บ่เริ่ม บ่แผ่ขยาย ก็หื้อก๋ำลังใจ๋เนาะแม่เนาะ เจ้าค่ะ หื้อเข้มแข็ง แม่ หื้อแต่สู้ ขอบคุณด้วยนะ อยู่ดีมีสุขเนาะโยมแม่เนาะ พอมีสายเข้าเนาะ เจ้าค่ะ เจ้าค่ะ สาธุ สาธุ แหมสายนึ่งเป๋นของป้อบุญธรรม สังคำฟั่น เว้งป่าเป้าเนาะ ครับ อยู่ดีมีสุขเนาะป้อเนาะ ดีใจ๋เนาะ ตี้โทรมายังติดต๋ามอยู่ แต่ว่านี่ก็ ติดต๋ามท่านอยู่ครับ เป๋นก๋ำลังใจ๋เนาะ ดีแล้วป้อเหย วันตี้ 6 นี่ไปหล่นหื้อละอ่อนหนุ่มผ่อสักหน่อยเหรอ หล่นเอา หล่นตางไหนไปไหนหา ข่าวว่าไปตางวัดบวกก๋องบวกเกิงอย่างปู้นนี่นะ บ่ฮู้เส้นตาง อาตมายังบ่ฮู้ แต่ว่าได้ยินคร่าวๆ วันนั้นเนาะ จากหน้าอำเภอเข้าไปในซอยอย่างบ่ฮู้ แล้วก็วิ่งทะลุไปปู้นน่ะ มันจะวิ่งระยะยาวระยะสั้น แล้วก็เดินตวยนะ ถ้าเดินแต๊คงจะบ่ปอไก๋เนาะ สัก 2 กิโลกา กิโลกา บ่ฮู้ เปิ้นมีก๋านประกวดประชันตวยเนาะ ก็ขอศรัทธาตังเวียงป่าเป้าจ้วยเป๋นก๋ำลังใจ๋หื้อนักวิ่งตังหลายตวยเน่อ อยู่ใก้ไปเป๋นเจ้าภาพร่วมกั๋นเนาะป้อเนาะ ครับ ครับ ขอเจริญธรรม ขออยู่ดีมีสุขเนาะป้อเน่อ สายนี้เข้ามาตะกี้เนาะ ครับ ไหว้สาครับ สาธุ สาธุ อันนี้ป้อบุญธรรม แหมสายนึ่งเป๋นของใผนี่ ของป้อน้อยบ้านสันติสุข ขอเจริญธรรมป้อ ก๋ำลังฟังอยู่เน่อ โอ้ ดีใจ๋ตี้ก๋ำลังฟังอยู่ เดี๋ยวว่าบ่ฟังนี่นะ จะไปลักวิทยุ เอา ฟังตึงวันกู้ต๋นน่ะ กู้ต๋นกู้องค์อี้เนาะ ครับ ดีละ ครับ ดีละ ก๋านฟัง สุสุสัง ละภะเต ปัญญัง อาตมาว่าฟัง มันก็ปัญญาเจื้อ ก๋านฟัง ก๋านได้ยินได้ฟังเนาะ จากก๋านได้กึ๊ด และก๋านใจ๊สมาธิในก๋านเจริญสมาธิ ปัญญามันจะเกิดขึ้นมาเอง มันมีประโยชน์ก็ มันมีประโยชน์ ฟังไปเต๊อะ บ่ได้ มันบ่อำบ่ได้ เฮาก็บ่ใจ้นักบ่านักสมองเนาะป้อเนาะ วันนั้นได้ยินมหาชาติเปิ้นเตสน์เรื่อง ก๋านหื้อคนตุ๊เจ้าปอบตก ตุ๊เจ้าปอบขึ้นสวรรค์ ก๋านพระอรหันต์ตกนรกนี่ โต้ษจัดม่วนน่ะ อ๋อ ตี้เป๋นอย่างอั้นก็คือลักษณะว่าตานหื้อ คือบ่กึ๊ดหยัง แต่ถ้าไปตานพระอรหันต์กึ๊ดนั่นกึ๊ดนี่ อั้นอย่างอี้น่ะ มันเป๋นลักษณะแบบอั้น มันก็ปอความหมายมันน่ะ ครับ เหมือนกับคนไปวัดตกนรกน่ะ คนไปอันตงขึ้นสวรรค์เนี่ยป้อเฮย คนไปซ่อนขึ้นสวรรค์ คนตี้ไปซ่อนกึ๊ดเถิง เออ เปิ้นไปวัด เปิ้นได้ทำบุญ โอ้ ขออนุโมทนาสาธุตวย อนุโมทนาตวยเปิ้น เฮาบ่ได้เยียะ เพราะปากต๊องเฮาต้องเลี้ยงอัตภาพตั๋วเก่า ตึงเยียะไปอะ บ่ได้กึ๊ดเถิงว่า เออ เป๋นบาปเป๋นกรรม กึ๊ดอนุโมทนากับเปิ้น แต่คนตี้ไปวัดน่ะไปกึ๊ดว่า เออ มันไปซ่อนต้งซ่อนนา ผ่อลอ บาปกรรม ไปใจ๋กึ๊ดอยู่หั้นน่ะ ป้อเหย ในตี้สุดก็เลยบ่ได้ขึ้นสวรรค์นะ ไปใจ๋ไปกึ๊ดกำนั่นน่ะนะ เนี่ย เปิ้นลักษณะเดียวกั๋นนะ ป้อเหย ลักษณะเดียวกั๋นเนาะ ครับ ขอบคุณมากครับ ก็ขอสาธุอนุโมทนาเน่อป้อเน่อ ตี้โทรมาอู้มาจ๋าตวย พอดีมีเบอร์เฒ่าเนาะ สาธุ ขอเต้าอี้ก่อนเน่อป้อเน่อ สาธุ สาธุ แหมสายนึ่งเป๋นของใผนี่หลุดไปเหียแล้วนะ โทรมาใหม่เน่อ ลงท้ายด้วย 483 เนี่ย ตี้โทรมาบ่ได้ฮับ โทรมาใหม่ โทรมาใหม่เน่อ ขณะนี้เวลาตุ๊ตี้หน้าจอก็ยังเหลืออยู่เนาะ ขณะนี้อยู่ตี้ 19 นาฬิกา 53 นาที แหมสายนึ่งมาปอดี ลงท้ายด้วยอย่างนี้ ลงท้ายด้วย 483 นั่นเอง ขอเจริญธรรมเน่อ ขอเจริญธรรม เอาไหว้สาเจ้าค่ะพระครู เออ ฟังอยู่เนาะแม่เนาะ ดีใจ๋เนาะ ตี้ยังติดต๋ามลำตวย แม่ก็สบายดีเนาะ สบายดีเจ้า เออ บ่ได้ไปไหนก็วันนี้ไปก่อ เอี่ยวหั้นเอี่ยวนี่บ่ได้ไปก่ะ อ๋อ ไปแอ่ววัดลูก ไปฟั่นตี๋นก๋าจ้วย โอ้ เออ ดีละ ดีละ เอาไปใจ๊ได้ใด เดือน 4 ปุ้นก่ะ หรือว่าเอาไว้ วันป้อเนี่ยเจ้า อ๋อ วันป้อตี้จะเถิงนี่เนาะ เปิ้นต้องจุดเนาะ วันตี้ 5 เนาะ เออ ก็ดีใจ๋เนาะแม่เนาะ ได้เยียะก๋านเยียะงานเล็กจุกๆ จิกๆ มันก็เหมือนก๋านออกก๋ำลังก๋ายไปในตั๋ว บ่ใจ้ว่าเฒ่าแล้วบ่หื้อออก คือเดินเต๊อะแม่ เดินเยียะนั่นเยียะนี่ ยกนั่นยกนี่ วันนี้ไปแอ่วหาแม่อุ๊ย แม่อุ๊ยว่าจาใดมันก็ หลัวกองเพ่ อี่แม่เยียะมาแล้วยังเป๋นหยังสักอย่าง แน่ เออ แม่เปิ้นแข็งแรงนะ 87 อะ ฟันหลัวอี้หว่าดู เขาลอ เปิ้นตึง เปิ้นใจ๋ฮ้อน โอ้ น่ะ บางทีลูกหลานก็ไปเยียะอันเยียะนี่ก็บ่ใค่หื้อเปิ้นเยียะ แต่เปิ้นใค่ออกก๋ำลัง เออ เจ้า ยังใค่ไปแอ่วแพะอยู่ดู เยียะก็ ก็ตี้มันหนักก็บ่ควรเยียะเนาะ เป๋นมีดเป๋นหยังกั๋วนะ มันหน้ามืดหน้ามัวอีกอะ ก็สาธุกับแม่เนาะ ตี้โทรมาอู้มาจ๋าตวยเน่อ ฮักษาสุขภาพ อยู่ดีมีสุขเนาะแม่เน่อ สาธุ สาธุ อันนี้ก็คือเสียงของป้ออุ๊ยแม่อุ๊ยตี้ได้ยิน ตี้ได้ฟัง คนตี้โทรมาก็ได้ยินเสียงตั๋วเก่าออกวิทยุ อ๋อ เสียงเขาเป๋นจาอี้ก่ะนี่ ม่วนเน่อ อี้แน่ เหตุนั้นก็ฟังไป ฟังไปมันก็ได้ แล้วก็นึ่งก็คือได้แสดงเถิงผู้ตี้มีจิตใจ๋ตี้ประกอบไปด้วยคุณงามความดี ผู้ฟักใฝ่ในคุณงามความดีเนาะ ได้ยินเสียงตุ๊เจ้าอู้ธรรมะก็อดบ่ได้ตี้จะโทรมาหื้อก๋ำลังใจ๋ แต่บางคนก็กดบ่เป๋น ลูกหลานบ่สอนหื้อ หรือสอนเฮาบ่จ๋ำ มีก็กดฮับเหีย มีแต่กดฟังเหียเต้าอั้นเนาะ จะโทรไปหาคนนั้นคนนี้บ่จ้าง ต้องอาศัยลูกอาศัยหลานกดหื้อ อันนี้แหละมันเป๋นเรื่องของก๋านศึกษา ก๋านเฮียนฮู้ เพราะยุคบ่าเดี่ยวนี้มันเป๋นยุคตี้บ่เหมือนแต่ก่อน แต่ก่อนนี่จะติดต่อติดต๋ามรายก๋านธรรมะ เหมือนต้านเจ้าคุณอาจ๋ารย์ของอาตมาภาพจัดรายก๋าน ต้องใจ๊จดหมายอะ สมัยนี้มาทุกๆ เขียนมาทุกตี้ทุกแห่ง ถามปัญหานั่นปัญหานี้ อาจ๋ารย์เปิ้นก็ตอบหื้อ อาตมายังนึกจะเอาปัญหาในหั้นตี้เปิ้นถาม เอามาออกอยู่เหมือนกั๋น ฟังแล้วบางครั้งมันก็เป๋นปริศนาธรรม เป๋นสิ่งตี้คนฟังคนอ่าน ตี้ได้อ่านได้ฟังไปก็ได้สาระได้ความฮู้ เพราะเรื่องราวดีๆ ตี้มีในพุทธศาสนานี่มีนัก อย่างตะกี้ตี้ป้อน้อยบอกว่า คนตานกับตุ๊เจ้าทุศีลได้ไปสวรรค์ ตานกับพระอรหันต์ได้ตกนรก ก็คือก๋านตานเนี่ย มันต้องประกอบไปด้วยหยังอะ ความศรัทธา ต้องอย่าไปสงสัย อย่าไปกึ๊ดนั่นกึ๊ดนี่นะ คนเฮาบางทีตานไป ไปวิตกกังวลอยู่หั้นน่ะนะ เหมือนกับว่าคนนึ่งไปวัด แต่ว่าตกนรก ส่วนคนตี้ไปเยียะบ่ดีได้ขึ้นสวรรค์ ก็อีหลอบเดียวกั๋นนะ คนตี้ไปวัดไปหันคนตี้เปิ้นไปต้งไปนา ซ่อนแพะซ่อนนั่นซ่อนนี่ ไปกึ๊ดอยู่หั้นน่ะ ฟังธรรมไปก็กึ๊ดอยู่หั้นน่ะ มันจะได้ขึ้นสวรรค์ บุญมันก็บ่ทำเนี่ย ไปซ่อน มันทำบาป วันนี้เป๋นวันพระแต๊ๆ โหล พี่น้อง ส่วนคนตี้เปิ้นไปโต้งไปนา บางทีเปิ้นก็ใจ๋ เออ เฮานี่เป๋นคนบ่ได้ไปวัดไปวาเหมือนกับเปิ้นเนาะ หันเปิ้นทำบุญ ทำเปิ้นไหว้พระฮับศีล เฮามีหยังก็ขออนุโมทนา ขออนุโมทนาสาธุกับเปิ้น ขอหื้อเป๋นบุญเป๋นกุศลกับตั๋วกับต๋นเน่อ บุญกิริยาวัตถุ 10 ประก๋าน ปัตตา เปิ้นว่าอนุโมทนาบุญกับคนอื่นก็ได้บุญได้กุศล เป๋นหนึ่งใน